안녕하세요. DT 채널의 티거입니다. 오늘 하루도 무사히 보내셨나요? 안 좋은 일이 있었더라도 지금은 있고 편안하게 라디오를 듣는 것처럼 가만히 귀 기울여 보세요. 침대나 포근한 이불에 편안한 자세로 누워 봅니다. 숨을 크게 한번 마시고 천천히 내쉬어 봅니다. 한 번 더 크게 마시고 다시 내쉬어 봅니다. 호흡이 편안해지셨으면 이번에는 몸의 긴장을 풀어봅니다. 눈을 살며시 감아봅니다. 발끝부터 서서히 긴장을 풀어봅니다. 발이 서서히 가벼워지는 것을 느껴봅니다. 이번에는 다리의 긴장을 풀어봅니다. 허벅지 그리고 허리도 점점 가벼워집니다. 양 손가락의 긴장을 풀어봅니다. 양팔에도 긴장을 풀어봅니다. 양팔이 서서히 가벼워집니다. 어깨의 긴장도 풀어봅니다. 목과 머리에도 긴장을 풀어봅니다. 귀, 입, 코, 눈에도 긴장을 풀어봅니다. 광대뼈, 인중, 이마, 그리고 눈썹 사이의 긴장도 풀어봅니다. 얼굴의 긴장을 전체적으로 풀어주고 정수리에도 긴장을 풀어봅니다. 잠시 가만히 호흡하면서 몸에 힘이 들어간 곳이 없는지 느껴보고 온몸의 긴장을 풀어봅니다. 오늘 하루도 나를 위해 고생해준 몸에게 고맙다고 마음의 인사를 해봅니다. 호흡이 점점 차분해집니다. 서서히 마시고 서서히 내쉬어 봅니다. 오늘 하루 어떠셨나요? 이제 조금 평안한 마음이 드시나요? 조금씩 편안한 마음에도 긴장이 서서히 풀어지는 것을 느껴봅니다. 아직 깨어있는 분들을 위해 조금 더 편안한 마음을 만들어 봅니다. 마음속으로 녹색이 은은한 들판을 그려봅니다. 아무도 없는 고요한 들판에서 부드러운 바람이 잔디와 들꽃을 살랑살랑 어루만져 줍니다. 잔디와 꽃을 타고 불어오는 바람이 온몸에 부드럽게 불어옵니다. 포근한 햇살을 머금은 따스한 바람이 나의 마음을 사르르 녹여줍니다. 사뿐하게 잔디에 누워봅니다. 은은한 풀 내음과 향긋한 꽃 내음이 코끝에 살며시 머무릅니다. 달달한 꽃향기가 부드럽게 마음에 녹아듭니다. 파랗고 맑은 하늘이 보입니다. 넓고 맑은 하늘에
뭉게뭉게 조각구름이 따스한 바람을 타고 서서히 움직입니다. 나의 마음속에 근심과 걱정도 서서히 사라집니다. 차가운 마음 한 구석이 조금씩 따뜻해집니다. 그 온기가 온몸에 사르르 퍼져갑니다. 따뜻해진 마음에 잠이 사르르 퍼져갑니다. 피로가 눈 녹듯이 사라집니다.